आंध्र प्रदेश पोनोथेरेना एलेरू होनोथेरेना डिस्ट्रिक्ट पुलिस 33,934 गोटांग विदेशी पौर को उद्धार कदा जा मार्केट प्राइस 80 लक्ष टाका हुई दाड़ी आ कथा लेकारे बाड़ायो कना जे टीना धाबारे जहां दो इल्लीगली विदेशी पौर को किरिंग अखरिंग दा और ओना सानाम ढाबा पुलिस को रेड काते अडिकान विदेशी पौर को उद्धार कदा और बत्रे इदी काते जिसेबी गडीते को तेन गेजेरेदा। ఆంధ్రప్రదేశ్ స్టేట్లో బయట నుంచి వచ్చిన ఇల్లీగల్ లిక్కర్ మీద ప్రత్యేక చర్య తీసుకోవడం జరుగుతూ ఉంటుంది. గత 2 సంవత్సరం నుంచి మన ఎస్సీబీ నుంచి కూడా ఈ ప్రత్యేక చర్య తీసుకోవడం జరిగింది. మన బార్డర్ చెక్ పోస్ట్లో కానీ ఇన్ఫర్మేషన్ వచ్చిన ప్లేసెస్లో కానీ అన్ని చోట్ల రేడ్ చేయడం జరుగుతూ ఉంటుంది. ఈ రేడ్ భాగంలో గత 2 సంవత్సరంలో 1083 కేసు నమోదు చేయడం జరిగింది. 1083 కేసెస్లోనే ఇందాక 33,933 బాటిల్స్ సీజ్ చేయడం జరిగింది. ఈ బాటిల్స్ విలువ దాదాపు 80 లక్షలు ఉంటుంది. ఈ అన్ని బాటిల్స్ ఈరోజు మీ అందరి సమక్షంలో డిస్ట్రక్షన్ చేయడం జరుగుతుంది.